너무 좋다, 너무 좋다. 파도만 보면 좋아. 세상에. 고모 저기 봐봐, 저기. 저기 봐요. 손이 아픈. 고모 손인가 봐. 내 손은 저거보다는 약해. 멋있다. 완전히. 고모, 고모. 해서는 웃는 법이 따로 있어요. 어떻게 웃는지 아세요? 고맙습니다. 고맙습니다. prender. 여기는 어디? 여기는 포항에서도 아름다운 곳. 험이곤. 험이곤. 네. 저게 왜 여기 하필 바닷물 가운데 저 손이 있을까? 저게 상생의 손이래. 예. 상생. 화합하고 화해하며 더불어 사는 사회를 만들자는 뜻. 바다에는 오른손, 육지에는 왼손. 육지에도 있어? 육지에도 있어? 아, 저쪽에 있구나. 아, 좋다. 세천년 기념관 되고. 그러면 이거는? 이게 오른손? 저것도 오른손인데? 그냥 왼손이라고 하지, 엄마. 아, 그래? 아, 일을 하려면 오른손으로 많이 하니까. 예, 우리 애 하나 찍어보자. 셋, 타. 하나, 둘, 셋.